น้องอ๊ะอายสุดยอดหลาย เป็นหมอลำยุคใหม่ต้องใส่ใจเรื่องโซเชียล ปัจจุบันน้องอ๊ะอายกำลังประกาศสร้างตั้งกลุ่มกันอยู่ในไลน์ ท่านผู้ชม กราบสวัสดี กราบสบายดี FC ทุกๆ ท่าน FC ทุกๆ คน มาพบมาพ้อกับเจบ่าวลาวช่วงค่ำๆ แลงๆ กินข้าวกินน้ำหากะสำเร็จเสร็จสิ้น หวังว่า FC แฟนคลับทุกคนก็น่าจะพากันกินข้าวกินน้ำ ข้าวแลงข้าวงาย ข้าวแลงนะท่านผู้ชมเนาะ กันแล้วเบิดสุผู้สุคนเนาะ บางคนคันอยู่บ้านนอกก็แต่งอยู่ครัวกิน กินกันอยู่ในเฮือนในซาน บางคนคันอยู่ในเมืองเนาะ คนอยู่หอพักหอพักก็กำลังพากันออกไปกินข้าวตามข้างนอกข้างนา ซึ่งบรรยากาศมันก็จะแตกต่างแล้วก็อบอุ่นแตกต่างกัน ผู้อยู่บ้านนอกก็กินข้าวนำครอบนำครัว เว้านัวหัวม่วน มีฮอยยิ้มนำกัน ผู้อยู่ในเมืองเนาะ อยู่นำหอกนำหอ ก็อาศัยเห็นหน้าหมู่หน้าคู่ พากันไปกินข้าวกินน้ำ ซึ่งบรรยากาศมันคิดมาแล้ว โอ้ย คิดฮอดตอนอดีต ท่านผู้ชมเอ้ย น้องอ๊ะอาย หลังจากที่สร้างกระแสฮือฮา โดยการเอารูปเก่าของทั้งย่านุไปลงเนาะ ก็กลายเป็นกระแสฮือฮา กลับกลายเป็นกระแสดี น้องอ๊ะอาย บ่ว่าน้องจะเคลื่อนไหวเฮ็ดหยังเนาะ บ่ว่าจะลงทุนเฮ็ดหยัง บ่ว่าจะโพสต์อิหยัง ล้วนแล้วแต่เป็นกระแสด้านดี กลับคืนเข้ามาสู่ตัวน้อง และเข้ามาสู่เสียงวิหก โดยเฉพาะคือกระแสตีกลับ กระแสดีเด้ เข้ามาสู่บุคคลที่น้องอ๊ะอายได้เอ่ยถึงได้กล่าวถึง และครั้งนี้บอสนุก็เช่นเดียวกัน ท่านผู้ชมเนาะ หลังจากนั้นผ่านมาบ่กี่เท่าใดชั่วโมง น้องอ๊ะอายก็มาเคลื่อนไหวอีกแล้ว ท่านผู้ชม เข้ากลุ่มบ้านฮักอีหล้ากันค่ะ ว่าซั่นเด้ แม่ๆ คนไหนสแกนบ่เป็น ว่าซั่น สแกนบ่เป็นก็แม่นหยังเกาะ บ้านฮักบอสน้อย น้องอ๊ะอาย โปรดแตะเข้าลิงก์เด้อ คันผู้ใดสแกนบ่เป็นให้แตะเข้าลิงก์นี่ เห็นบ่ ลิงก์เขียวๆ นี่นะ ให้แตะเข้าไปในลิงก์เลยเด้อ ท่านผู้ชม แล้วไปกดเข้าเป็นหมู่เป็นเพื่อนกันเนาะ ท่านผู้ชมเนาะ อันนี้ก็คือเขาเอิ้นว่า ดังที่เจบ่าวลาวกล่าวไว้หัวข้อว่า หมอลำยุคใหม่ หมอลำรุ่นใหม่ต้องใส่ใจเรื่องโซเชียล ที่ผ่านมานี่พวกเฮาคิดว่าโซเชียลนี่นะ มันก็จะมีแต่แอปฟ้า YouTube ต่อ Instagram ส่ำนั่นแหละ ไผจะไปคิด ไผจะไปคิด นี่เป็นหมอลำคนแรกหรือบ่ที่เฮ็ด ท่านผู้ชม ที่เฮ็ดแบบนี้ได้ คือน้องอ๊ะอายสามารถผันเปลี่ยนนะ ผันเปลี่ยนนะ จากเฮ็ดคลิปรีล จากแอปฟ้า ต่อ YouTube มาสร้างกลุ่ม มาสร้างกลุ่มบ้านฮัก อยู่ในโปรแกรมไลน์เนาะ ไลน์นี่แหละแม่นเป็นโปรแกรมของประเทศไทยเป็นผู้สร้างเองเนาะ ถือว่าเก่งหลายคนไทย น้องอ๊ะอายก็เลย ในเมื่อน้องบ่มักเล่น YouTube YouTube น้องก็จักมีบ่มียังบ่ฮู้เนาะ บ่มักเล่น YouTube คลิปรีลก็มื้อลงบ่ลง เพราะฉะนั้นน้องใช้ไลน์เป็นกิจจะประจำวันอยู่แล้ว น้องก็เลยหันผันเปลี่ยน เอาไลน์นี่แหม ตั้งกลุ่มอยู่ในไลน์นี่เลย เป็นกลุ่มบ้านฮัก ท่านผู้ชม โดยน้องอ๊ะอายจะเป็นผู้ตั้งและจะเป็นผู้คุมบ้านฮักน้องอ๊ะอายอยู่ในไลน์นี่เอง เพราะฉะนั้นไผอยากโอ้อยากลม อยากใกล้ชิดติดแพทย์กับน้องอ๊ะอาย และมันโอกาสที่ดี เป็นโอกาสดีที่สุด ถ้าพวกเจ้าเข้าไปหาทั้งแอปฟ้า ทั้งเพจ น้องอ๊ะอายก็บ่ค่อยเล่นพอปานใดเนาะ ทั้งเพจ หรือจะไปเข้าทั้ง YouTube น้องอ๊ะอายก็บ่เล่น เพราะฉะนั้นทั้งไลน์นี่น้องเล่นดุเล่นดัน ก็เลยฝาก เห็นบ่นี่ สแกนเลย สแกน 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 เจบ่าวลาวก็บ่มี แต่ว่าโหลดมาแล้วล่ะ แต่ว่าบ่ทันได้ตั้งเทื่อ เดี๋ยวเจบ่าวลาวสิลองเบิ่ง เจบ่าวลาวตั้งแล้ว แล้วก็สิทัก สิสแกนนี่ไปเป็นเพื่อน เป็นเข้ากลุ่มบ้านฮักคือกัน เพื่อว่าจะเป็นกระบอกเสียงอันหนึ่งให้แก่น้องอ๊ะอายเนาะ มี FC หลายก็ยังไคกว่าบ่มี มี FC อยู่ทางฝั่งลาว มันก็ดีกว่ามีแต่อยู่ฝั่งไทย มีหลายประเทศ มันก็ดี เจบ่าวลาวอยู่ทางฝั่งลาว เข้ากลุ่มบ้านฮัก เจบ่าวลาวก็จะได้ผลประโยชน์ คือได้ข่าวข้อมูลข่าวสารจากน้องอ๊ะอาย จากการเคลื่อนไหวของน้องอ๊ะอาย ไวกว่าผู้อื่น แล้วก็จะนำมาเสนอข่าวให้บรรดา FC แฟนคลับ เนาะท่านผู้ชมเนาะ มันน่าจะดีเด้ เดี๋ยวเจบ่าวลาวจบปุ๊บ แล้วเจบ่าวลาวก็สิไปสแกนเลยท่านผู้ชมเนาะ หลังจากนั้น ไปฟังความคิดเห็นของพ่อๆ แม่ๆ หลังจากที่น้องอ้ายเคลื่อนไหวแบบนี้เนาะ เพิ่นสิว่าจั่งใดท่านผู้ชม ไปเบิ่งความคิดความเห็นของพ่อๆ แม่ๆ จักบาทก่อนดูนะ นี่ ย่าอยู่ในบ้านฮักบอสน้อยนานแล้วค่ะ โอ้ ผู้นี้เสนอมาว่าย่าอยู่ในบ้านฮักบอสน้อยแล้ว อาจจะบ่จำเป็นมาเข้าบ้านฮัก อยู่ในกลุ่มไลน์บ่ท่านผู้ชมเนาะ ผู้ต่อมา อยู่ในกลุ่มอยู่แล้วจ้า ว่าซั่นเด้เนาะ แม่นอยู่ว่าอยู่ในกลุ่มอยู่แล้วจ้า แต่ว่ามันแตกต่างเด้ อันนี้เป็นกลุ่มไลน์เด้ท่านผู้ชมเนาะ มาบัดนี้ เข้าร่วมแล้ว รออนุมัติค่ะ โอ้ ผู้นี้เข้าร่วมแล้ว บุคคลต่อมาบัดนี้ เอา หมดแล้วบ่ มีแต่คนกดมินิฮาร์ทกดใจไป อยู่ในกลุ่มแล้วจ้า ส่วนใหญ่จะเป็นคนที่อยู่ในกลุ่มบ้านฮักของน้องอ้าย บ่เห็น FC หน้าใหม่เข้าไปกด เป็นเพื่อนเข้าไปกดเข้าในกลุ่มบ้านฮักตัวใหม่เลย อยากได้คนหน้าใหม่ อยากได้ FC คนใหม่นะท่านผู้ชม มีบ่ แสดงโตมาแน่ คือเจบ่าวลาวนี่จะเป็น FC คนใหม่เด้ เพราะว่าบ่ได้อยู่ในกลุ่มบ้านฮัก บ่ได้เข้ากลุ่มบ้านฮักเด้ท่านผู้ชมเนาะ บัดนี้ผู้ต่อมาท่านผู้ชม เอาผู้เด็ดๆ จักบาทนี่ดู แม่ทำแล้ว ไม่รู้ถูกเปล่า ว่าซั่นเด้ แม่เฮ็ดแล้ว บ่ฮู้ว่าเฮ็ดถูกหรือบ่หั่นน่ะเนาะ ให้น้องอ้ายเข้าไปกวดเด้อ เข้าไปกวด ว่ามีไผแน่ที่เข้าไปแล้วก็ไปกดฮับของเขาซะ ให้เป็นกลุ่มบ้านฮักอยู่ในกลุ่มไลน์ท่านผู้ชมเนาะ เป็นมิติใหม่ท่านผู้ชม เป็นมิติใหม่ ซึ่งที่ผ่านมาเจบ่าวลาวตั้งแต่เฮ็ดข่าวหมอลำมากะ 6-7 เดือน ก็ยังบ่เคยเห็นหมอลำคนใดตั้งกลุ่มกันอยู่ในกลุ่มไลน์เนาะ เป็นกลุ่มหมอลำนะ กลุ่มบ้านฮักซะ อันว่ากลุ่มไลน์ก็เห็นอยู่หลายคนอยู่ หมู่คู่พรรคพวกกันก็ตั้งกลุ่มไลน์ กลุ่มไลน์ แต่บ่เห็นเป็นกลุ่มบ้านฮักของวงการหมอลำนะ อยู่ในไลน์เป็นกลุ่มบ้านฮัก บ่มีกลุ่มบ้านฮักอยู่ในไลน์เด้อ ครั้งแรกที่เจบ่าวลาวเห็น อันนี้แหละ เขาเอิ้นว่าเป็นหมอลำน้อยสมองใส ก้าวไกล นำทันโลก นำทันโลก ท่านผู้ชมเนาะ สุดยอดเลย เอ้า ขอสนับสนุน เดี๋ยวเจบ่าวลาวจะลงคลิปนี้ก่อนแล้วเข้าไปกด เข้าไปอยู่ในกลุ่มบ้านฮักเด้อ เดี๋ยวเห็นก็ฮับเจบ่าวลาวแน่ น้องอ้ายก็ได้ แล้วก็ FC ของน้องอ้ายคือกันเด้อ เห็นก็ทักทายกันได้อยู่ในกลุ่มบ้านฮักเนาะ คลิปนี้ขอฝากฝังเอาไว้ส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตามเพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้สบายดี บาย